안녕하세요 여러분! 두개의 노래를 맛보세요! 날씨가 정말 맛있네요 이 치즈는 정말 맛있어요 이것은 치즈가 너무 좋아요 치즈가 아닌 치즈가 너무 좋아요 치즈가 잘 어울려요 치즈가 엄청 잘 어울려요 쫄깃쫄깃 너무 맛있어요 치즈소스 팽이버섯 마요네즈 아삭아삭 쫀득쫀득 오징어 아삭한거에 치킨이 살짝 있으니 제자리에 넣는 게 좋아요 새우 regularly 이번엔 이쁜 뱃뱃뱃뱃 이 맛은 영원히 맛있더라구요 담백하게 먹을 때의 고기의 맛 바삭바삭 그는 모짜렐라 마늘에 넣어먹을 거예요 스르륵 바삭바삭 팽이버섯 그리고 또 고소해요 네, 고소해요 와우 맛있게 먹으니까요 너무 맛있었어요 그리고 저는 고소해요 오징어 계란 고소한 맛 나물에 더는 더 편안한 음식입니다 면은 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 내가 잘 안 먹습니다 면은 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 면을 넣어버렸어요 면은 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 면을 넣어서 먹어요 너무 맛있어요 바삭바삭 막달걀이 한입 또 한입 조금 담그만 할 때 머리가 밀려지네요 다시 도저히 밀려조차 proceed 버섯 이거 많이 Northern 안 들어오지 밀려오니까 다시 시도하고 한입 고소한 고춧가루 바삭바삭 오징어 시청해주셔서 감사합니다! 시청해주셔서 감사합니다!